বায়ার আছইন যারা কিনবা, কেন যে জাগাটা আপনার একক মালিক। রেডিমেড ফ্ল্যাট বিক্রি হচ্ছে এবং কি দেশ বিদেশের অনেকেই তাকিয়ে থাকেন, যেমন সিলেটের কোন জায়গায় ফ্ল্যাটটা নিলে ভালো হবে। ঠিক আমার পিছনের যে সাইডটি রয়েছে, সেই সাইডে এই 48 ব্যাটালিয়ন যে বিজিবি ক্যাম্পটি রয়েছে, সেই ক্যাম্পে আপনি দেখেন, আমি এখন যে বারিন্দাটি দাঁড়িয়ে আছি, এরকম রেডিমেড ফ্ল্যাট কিন্তু বিক্রি করা হচ্ছে। এবং কি পাশাপাশি বলে রাখি, আপনারা যদি কেউ কিনতে চান এবং কি ডেসক্রিপশনে নাম্বার দেওয়া থাকবে, সরাসরি মালিকের সাথে যোগাযোগ করে আপনারা কিনতে পারেন। এবং কি আমরা সেই রুমের ভিতরগুলা আপনাদেরকে দেখানোর চেষ্টা করতেছি। হাজী শফাতুল্লাহ টাওয়ার নামে একটা বিল্ডিং আমি করছি আপনার 10 তলা, আন্ডারগ্রাউন্ড লাগাই 11 তলা। মোটামুটি আমার আট তলা, মোটামুটি আট তলা তো বিকছে আপনার তিনটা, তিনটা রইছে। প্রতি ফ্লোরো আপনার ছয়টা করি ইউনিট। দুই বেড আছে, তিন বেড আছে, আপনার 1350 আছে, 2000 আছে, আপনার 1450 আছে আমার ফ্ল্যাটগুলা। মোটামুটি আপনার পাঁচতলা, ছয়তলা, সাততলা, পাঁচতলার দুইটা রইছে, সাততলার দুইটা রইছে, ছয়তলার দুইটা রইছে। মোটামুটি আল্লাহর হুকুম অইলে সব প্রবাসী অকলে নিছইন আমার ফ্ল্যাটগুলা। আর আমি সুবিধা দিরাম অকটাউ আপনার, কমপ্লিট করি আমি ফ্ল্যাটগুলা বেচরাম আপনার অর্ধেক কিস্তি আর অর্ধেক ক্যাশ। আপনারা আউক্কা ভিজিট করউক্কা, ভিজিট করিয়া যদি পছন্দ লাগে আপনারা দাম দর করবা, দাম দর করিয়া অর্ধেক পেমেন্ট দিবা, ফ্ল্যাটো উঠি যিবা, বাকি অর্ধেক 2 বছরর কিস্তি আছে। আমার সুবিধা অইলো আপনার আন্ডারগ্রাউন্ড পার্কিং আছে, পার্কিং নিতে চাইলে নিতা পারবা, আর পার্কিং যদি নেইন না তে অসুবিধা নাই, খালি ফ্ল্যাটো নিতা পারবা, অউ সুবিধা রাখছি আমি। একটা ইউনিটর মাঝে আপনার তিন বেডর তিনটা বাথরুম আছে, আবার দুই বেডরুমর দুইটা বাথরুম, দুইটা bed, drawing, dining, kitchen, দুইটা বারান্দা। আর তিন বেড অইলো তিনটা বেড, তিনটা bathroom, drawing, dining, kitchen, বারিন্দা দুইটা। মোটামুটি আল্লাহর হুকুম অইলে বড় বড় রুমান করছি, ভালা লাগবো। আপনারা আউক্কা। বেশিরভাগ প্রবাসী অকলর লাগি, প্রবাসী অকলর সুবিধার লাগি আমি একক মালিক আছি, সমস্যা নাই। আলাপ আলোচনার মাধ্যমে আপনার আউক্কা, দেখউক্কা, ভালা লাগবো, নিতা পারবা। আর স্যাক্রিফাইস অইলো আপনার জাগা, আমি একক মালিক হিসাবে আপনার জাগা আপনার সাফ কাবালা বিকি দিরাম। আপনার প্রতি ফ্লোরো আপনার 25 পয়েন্ট করি জাগা পাইবা। আর যদি গাড়ি পার্কিং নেইন, তে গাড়ি পার্কিংর 2 পয়েন্ট করি জাগা পাইবা। আর সুবিধা অইলো আমার সাপ্লাইর পানিও আছে, আমার নিজস্ব ডিপ কলও আছে, আপনার লিফট সুবিধা দুইটা আছে। আল্লাহর হুকুম অইলে লিফটও লাগাই দিছি, আপনার লিফট সার্ভিস দের। 1-2 নম্বর কথা অইলো আপনার আমার সাব স্টেশনর যে সুবিধাটা, সাব স্টেশনটা আপনার আমার আন্ডারগ্রাউন্ডর নিচে করছি। মোটামুটি আপনার আধুনিক যত সুযোগ সুবিধা আছে সব আল্লাহর হুকুম অইলে আমি করছি। আপনারা আউক্কা, দেখউক্কা, ভালা লাগবো। আইলেউ যে নিতই বইলা কুন্তা নাই, আপনারা পরামর্শ দিবা, আরও সামনে দিয়া আরও ভালা কিছু করার। অ্যাড্রেসটা অইলো আপনার হাজী শফাতুল্লাহ টাওয়ার, সুরমা গেট, আখালি। মাউন্ট এডোরা থাকি 2 মিনিট লাগবো গাড়ি আইতে, আবার আমার টাওয়ার থাকি ভার্সিটি যাইতেও 2 মিনিট লাগবো। মোট সব দিকে সুযোগ সুবিধা আছে, মাশাআল্লাহ। আপনারা আউক্কা, ভালা লাগবো। জি, আমার যোগাযোগ করতে পারবা, আমার হোয়াটসঅ্যাপো আমার নিজর নাম্বার দিছি, কেউ তৃতীয় পক্ষ কুনু কিছু অ্যাড করছি না আমি, ডাইরেক্ট আমার লগে যোগাযোগ করতে পারবা, আলাপ করতে পারবা। হোয়াটসঅ্যাপো আছে, হোয়াটসঅ্যাপো আছে, ডাইরেক্ট রিং করতে পারবা, হোয়াটসঅ্যাপো রিং করতে পারবা। না, ইনো না, ইনো তৃতীয় পক্ষ নাই বলতে চলে, কিচ্ছু নাই তৃতীয় পক্ষ। ডাইরেক্ট আমার লগে মাতিবা, ডাইরেক্ট সব কিছু ডাইরেক্ট। আমি একক মালিক হিসাবে সব কিছু ডাইরেক্ট। আর বিশেষ করিয়া যে বা যারা নিছইন ফ্ল্যাট, 18-19টা ফ্ল্যাট নিছইন, সব প্রবাসী। আর সবে অকটাউ ভালা পার, আরাম পার, আপনার তৃতীয় পক্ষ নাই হিসাবে। এমনে আপনার, আপনে ফ্ল্যাট কিনতা পারবা, কিনিয়া ভাড়া দিতা পারবা। আমার ইনো ফার্নিচার সহ আপনার দুই তালাত, তিন তালাত, পাঁচ তালাত, ইটা আপনার 40-45 হাজার টেকা যার ফার্নিচার সহ, আর ফার্নিচার ছাড়া 20-22 হাজার। বাদে আপনার আমার একতলা আছে আপনার মার্কেট, প্রথম তলা মার্কেট আছে, ওয়ালটন আছে, আপনার রিফাত আছে, বিভিন্ন আরও দোকান দাকান আছে, বুঝছইন নি, ফাস্ট ফুডও আছে, মোটামুটি সব কিছু আছে। একজন মানুষ যদি চায় আপনার ফ্ল্যাট থাকি লামতো না, তে অউটাও চলবো। আপনার কেয়ারটেকার আছে, আপনার চৌকিদার আছে, মানে নিরাপত্তা সব জাতির সুযোগ সুবিধা আছে। 100% CC camera, 100% CC ক্যামেরার আওতাভুক্ত। কিন্তু কি তো কইলাম, আটিয়া গেলে 5 মিনিট, গাড়ি গেলে 2 মিনিট। আপনারা ভূগোলো হামাইক্কা, হামাইয়া দেখউক্কা, সব কিছু আছে ভূগোলো। জি, আসসালামু আলাইকুম, আমি নাজমুল ইসলাম। ফ্ল্যাটর সুবিধা বলতে আমি আলহামদুলিল্লাহ, অনেক খুশি আছি। আজকে আমার 1 বছর ফ্ল্যাট কিনছি, সব ধরনের সুযোগ সুবিধাও পাইরাম আলহামদুলিল্লাহ। এখান থাকি আপনার মেইন রোডের লগে হওয়ার সুবিধা, আমি যে সময় বন্দর যাইতে অইলেও গাড়ির সমস্যা অর না। আর যে এনভায়রনমেন্টটা আছে, এটা আসলে খুবই ভালা একটা এনভায়রনমেন্টে আছি। এবং নিরাপত্তার দিক দিয়া আপনার একটা প্রশাসনিক এলাকা। আর দ্বিতীয় অইলো গিয়া মদিনা মার্কেট, আপনে চাইলেও 5 টেকা ভাড়া দিয়া হুটহাট করি যাওয়া যার। তারপরে মেডিকেল যে সুবিধাগুলা, মাউন্ট ডোরা, আপনে চাইলে আটিয়াও যাইতা পারবা। আর আসলে অতদিন লিফট আছিল না, তো লিফট অওয়ায় আরও সুবিধা অইছে। আমার আম্মা আটতে পারইন না, তো হসপিটালও কান্দাত, আমি মাউন্ট ডোরা সবসময় দেখাই। এই হিসাবে আমি যখন তখন চাইলে এখন ইচ্ছা করলে পারমু আমি যাইতাম হসপিটাল। এরপরে আমার বাড়ি সুনামগঞ্জ, সুনামগঞ্জে যদি যাইতে হয় আমার আটিয়া কষ্ট করি বাস স্ট্যান্ড যাওয়া লাগে না, আমি অন থাকিও গাড়ি পাই। এরপরে আমার মানে এমন একটা জাগার মধ্যে আছি যে সিলেট শহরের যে কোনো প্রান্তে আমি যদি যাইতাম চাই, তাইলে আমি ইজিলি বাসা থাকি নামিয়াও গাড়ি পাইলিয়ার। যারা ফ্ল্যাট কিনতে চায়, তাদের উদ্দেশ্যে কিছু বলবেন? তারার উদ্দেশ্যে কইমু অবশ্যই, যদি একটা শান্তিপূর্ণ জাগা চাইন, একটা অপশন চাইন যে আমার সব school, college, hospital বা নিরাপদ জাগা হিসাবে যদি চুজ করতে চাইন, তে আমি সবাইরেও কইমু যে আখালির সাইডেদি, বিশেষ করি আমরার এই যে টাওয়ার, শওকতউল্লাহ টাওয়ার, এটা মেইন রোডের লগে লাগাইল, আপনারা অবশ্যই ফার্স্ট প্রায়োরিটি দিবা কেনার ক্ষেত্রে এখানো, কারণ সব ধরনের সুযোগ সুবিধাও আছে। আর সবচেয়ে বড় সুবিধা অইলো গিয়া আমরা যারা প্রবাসী ভাইয়াইন আছি, দেখা গেছে যে একলগে সবাই বেশি একটা অ্যামাউন্ট দলা করিয়া একলগে কিনতা পারি না। এই হিসাবে আমরার যে টাওয়ারর মালিক, আমরার আব্দুল্লাহ ভাই, তাইন 50% ডাউন পেমেন্ট দিয়া তুলরা মানুষ, কেউ যদি কিনতা চাইন তো অর্ধেক টেকা দিয়া বাকিগুলা কিস্তি কিস্তি সুবিধা মতো আপনে চাইলে কিস্তি থুড়া কমাইয়া মান্থটা থুড়া বাড়ানির সুযোগও আছে। মানে এক কথায় একজন প্রবাসী হিসাবে মিডল ইস্ট হোক আর ইউরোপিয়ান হোক, যে কিস্তির যে সিস্টেমটা আসলে বিনা সুদে কিস্তি আর পরিমাণটা অতই মানে পিসফুল, যেটা আপনার চাইলেও ইচ্ছা করলে পরিশোধ করতারা মাসে মাসে, অতটা মানে চাপ লওয়া লাগতো না কিস্তি পরিশোধ করার ক্ষেত্রে। শুধুমাত্র প্রথম মাসে মনে করলাম যে আপনার ডাউন পেমেন্টটা অর্ধেক, অর্থাৎ দিলাইলে আপনার মাসে মাসে যে বাকি কিস্তিগুলা, এগুলা দেওয়া আলহামদুলিল্লাহ কোনো সমস্যা হয় না। আর আমরা যে পে কররাম আলহামদুলিল্লাহ কোনো সমস্যা হয় না। 10 তারিখের ভিতরে, 5 তারিখের ভিতরে কিস্তি দিলাম, আমরা যে অ্যামাউন্টটা পেইড করি মান্থলি, খুবই সামান্য কইতে গেলে আলহামদুলিল্লাহ ভালা আছি। যারা কিনবা, আমরা অনেকখানো ফ্ল্যাট দেখছি, এর আগে আমরা ফ্ল্যাটও তুকাইছি, অন্যান্য খানো দেখছি, কয়েকখানো দেখছি যে পাঁচজন, আটজন, 20 জনও মালিক থাকে বা বিল্ডারের আন্ডারে বিল্ডিংটা থাকে। যেহেতু এই হিসাবে প্রবলেমটা কিতা হয়, আপনারা মনে করেন যে একটা সমস্যা অইলে আপনার 10 জন মালিক তুকানি লাগবো। তারপরে এখানো যে জাগাটা আপনার একক মালিক, আবার আপনে ফ্ল্যাট কিনলে জাগা সহ কিনতা পাররা, কোনো সমস্যা অইলে একজন মালিক আছে, আপনার যে কোনো পদক্ষেপ নিতে চাইলে একজন তার লগে সমস্যা সমাধান ইজিলি অই যাইবো। এই ব্যাপারটার ক্ষেত্রে আমি খুবই উৎসাহিত এখন যে যেউ কিনতা চাইন, আমি আগে সাজেস্ট করমু যে আপনারা কয় কিনেরা, মালিক কয়জন, এই জিনিসগুলা তুকাইবা। আর এই ক্ষেত্রে যদি তুকাইন, তে আমি কইমু আমরার টাওয়ার যে শওকতউল্লাহ টাওয়ার, আমরার আব্দুল্লাহ ভাই মালিক, তাইন best, one of the best মানুষ। আমি যেটা দেখছি, তানর একক জাগা এবং তাইন নিজে মালিক এবং কাজটাও যে বিল্ডিংয়ের তাইন একলাই করাইছইন।